감기나 알레르기, 혹은 역류성 질환 등 다양한 이유로 생기는 기침, 약 없이도 완화할 수 있을까요? 꿀 한 스푼은 오래전부터 천연 기침약으로 쓰였습니다. 연구에서도 기침 억제 효과가 확인됐습니다. 따뜻한 차나 국물 같은 뜨거운 음료는 기도를 촉촉하게 해 기침 완화에 도움을 줍니다. 따뜻한 김을 쐬면 가래가 묽어지고 가슴 답답함이 줄어듭니다. 마시멜로 뿌리차와 같은 허브차도 기침과 인후통 완화에 도움을 줄 수 있습니다. 따뜻한 소금물로 각을 하면 가래를 녹이고 목의 통증을 줄여줍니다. 파인애플에 들어있는 브로멜라인 효소는 점액을 녹여 기침을 줄이는 데 도움이 됩니다. 타임 잎이나 허브 추출물도 기침 완화에 도움이 되는 성분으로 알려져 있습니다. 손을 자주 씻고 수분을 충분히 섭취하면 감기와 기침을 예방할 수 있습니다. 꿀, 허브차, 따뜻한 수증기처럼 자연의 방법이 기침 완화에 도움을 줍니다. 단, 증상이 오래가면 반드시 전문의와 상담하세요. 감사합니다.